안녕하세요. 글로우쉐어라고 합니다. 여러분은 살면서 후회를 많이 해보셨나요? 후회라고 하면 안타까운 것들, 내가 했던 실수들, 이런 걸 안 했으면 좋을 것 같은 걸 했다는 경우, 이런 것들이 있을 수 있는데, 후회를 많이 하신다는 얘기는 그만큼 선택의 기로에 많이 섰다는 얘기기도 하겠죠. 저도 참 많은 후회를 했었는데요. 안 했으면 했던 후회 중에 하나가, 제가 직장을 다니면서 투자라는 거를 알게 됐어요. 그 시작한 계기가, 저도 돈을 많이 벌고 싶었어요. 어렸을 때부터 가난하다 보니까 돈을 좀 많이 벌고 싶었는데, 직장을 다니면서 돈을 많이 벌 수 있는 법이 뭘까 고민하다가 부동산하고 주식이라는 걸 알게 됐고, 부동산을 처음에는 공부를 하다가 직장에 다니다 보니까 쉽지 않더라고요. 그래서 주식이라는 거를 알게 됐습니다. 투자를 해야 돈을 벌 수 있다는 어떤 생각에 빠졌었고, 주식을 이제 시작하게 된 거죠. 그게 제가 가장 쉽다고 판단했고, 정말 미친 듯이 공부를 했어요. 서울에 올라가서 또 배우고, 처음에는 몇백만 원으로 가볍게 시작을 했어요. 처음에는 작게 시작했는데 손실이 많이 나면서 이제 투자를 계속하고, 그거를 또 회복하기 위해서 또 투자를 하게 되고, 또 투자를, 더 위험한 투자들을 하고 있더라고요. 제 모습. 손해를 많이 해야 된다 생각밖에 안 들었어요. 그렇게 하다 보니까 나중에는 제가 감당할 수 없는 만큼의 돈을 빌려서 투자를 하게 되면서 어느샌가 이제 한 4억이라는 빚을 지었었고, 그 빚을 갚기 위해서 한 10년이라는 생활 동안 이제 제 인생에서 잃어버린 10년이라고 얘기를 하는데, 저희 가족들하고 같이 정말 힘들게 갚기 위해서 좀 고생을 했던 기억이 납니다. 참 지금도 가족들한테 미안한 마음이 항상 드는데, 근데 그 후회가 저도 많은 또 도움이 되기도 했어요. 가족의 어떤 끈끈한 정이라든지, 그리고 제가 또 여행을 바란다든지 뭔가 쉽게 돈을 벌려고 하는 방법들은 없다. 세상에 그런 건 없다. 그래서 열심히 하고 노력을 해야 돈을 벌 수 있고, 그게 온전히 내게 된다 라는 생각을 하면서 지금은 마인드라든지 그런 부분에 있어서 많이 바뀌게 되었습니다. 이렇게 생각해요. 저는 후회도 경험이라고 보거든요. 어떻게 보면 이게 후회도 경험이라고 볼 수 있어요. 그래서 이 후회를 많이 하게 되면, 다시는 이런 후회를 안 해야 되겠다는 경험도 쌓게 되는 거죠. 근데 후회를 하고 나서 여러분들 그 다음 대처는 어떻게 하시는지 저는 궁금한데요. 그게 제일 힘들 거예요. 후회를 하고 나면 너무 생각이 많이 날 거예요. 후회했던 생각만 할 거고, 과거에 대한 생각만 사로잡힐 확률이 되게 높아요. 그래서 저는 일단 하루 정도는 아무것도 안 하고 그냥 쉬는 거예요. 최대한 쉬고 운동을 열심히 하든 신나게 놀든 그 생각에서 이제 빠져나오는 거죠. 그 다음에 하지 못해서 후회했던 부분들을 다시 하면 되는 거예요. 다시 하면 저는 된다고 생각하거든요. 그렇게 하면 분명히 한 번보다는 두 번 했을 때 성과는 더 좋을 거라고 저는 판단이 돼요. 그래서 저는 지치지 않으면 된다고 생각하는데, 제가 기억에 남는 누군가 나한테 조언을 해준 게 있어요. 그게 뭐냐면, 이 말에 정말 공감이 많이 드는데, 사람마다 주어지는 기회가 있다고 하더라고요. 예를 들면 어떤 사람은 한 번 만에 그 기회를 잡는 사람이 있고, 어떤 사람은 한 번이 아니고 5번 만에 잡는 사람이 있고, 또 어떤 사람은 7번 만에 잡는 사람이 있어요. 그 사람마다 그 때가 다르고 기회가 다른데, 그냥 비교를 하는 거죠. 똑같이 시작했는데 야가 먼저 잘 됐어. 나는 했으니까 잘 안 됐어. 그럼 후회를 한다는 얘기죠. 왜 저 사람은 되는데 나는 안 되지? 근데 나는 두세 번을 더 해야 잘 될 수가 있는 기회라고 보면, 두세 번 더 하면 되는데 두세 번을 더 안 하는 거죠. 이런 사람의 능력치라든지 때가 다를 수가 있는데, 그런 부분에서 주위의 사람들을 너무 보고 주위의 어떤 환경과 그걸 비교를 하면서 나를 판단하니까 이제 그런 부분에 있어서 후회를 하고 내가 잘 안 된다, 포기를 하게 되는 경우가 있다고 저는 생각이 드는 거죠. 그래서 저는 남들이 먼저 되더라도 제가 안 되더라도 제 페이스대로 꾸준히 다시 한번 한 10번 정도 돼야 나한테 때가 오는 거나, 그렇게 생각하고 계속해서 하는 거죠. 그럼 후회라는 그런 요소들이 이제 줄어들게 되고 다시 할 수 있다라는 생각을 할 수 있게 되는 거죠. 지금 제가 어떤 생각을 갖고 있는 거는, 해야 될지 안 해야 될지라는 걸 고민을 할 때는 무조건 하게 됩니다. 안 해서 후회하는 것보다 해서 후회하는 게 더 낫다고 지금 제가 들고 있고, 그 했을 때 어떤 느끼는 경험과 그 성취감과 그 새로운 경험을 했을 때 제가 보는 시야도 완전 달라지게 되거든요. 근데 해야 될지 안 해야 될지 고민하다가 난 안 될 거야 해서 안 하는 거는, 그런 경험들을 할 수가 없어요. 그 시절, 그 시대에 할 수 있었던 그거를 못했기 때문에 엄청 후회를 하게 된다고. 그래서 저는 본인이 어떤 하고 싶은 거 있다든지 그런 게 고민이 든다면 일단 시작하라. 시작하면 길이 보이고 또 좋은 기회가 생기고 좋은 사람들이 만나진다. 이 부분은 저는 진짜 공감을 많이 하고 있고, 그래서 저는 제 같은 경우는 나이가 지금 40대 중반인데 계속해서 뭔가를 지금도 배우고 있습니다. 새로운 걸. 그 배우면서 느끼는 즐거움도 있고, 일단 후회는 하지 말자. 죽기 한 1시간 전에 생각을 했을 때 이걸 해볼 걸, 이걸 못 해봤다, 이런 후회는 하고 싶지 않더라고요. 그래서 지금 하고 싶은 게 있을 때 무조건 하고, 그렇게 지금 제가 살고 있습니다. 그래서 저도 이렇게 많은 경험과 후회를 하면서 성장을 저는 많이 했다고 봅니다. 고통 뒤에 기쁨이 찾아오듯이 또 기쁨 뒤에 또 고통이 온다고 저는 생각하거든요. 그게 반복된다고 봐요. 그래서 그 후회 이후에 저는 또 많은 성장을 했기 때문에 저한테는 많은 이로움을 줬다고 생각하고, 그래서 저는 제가 핵심 가치로 삼는 5가지 단어가 있습니다. 처음에 도전, 실패, 배움, 성장, 나눔. 저는 이 5가지를 참 중요하게 생각하는데, 이게 하나의 어떤 인생의 사이클이라고 보거든요. 저는 첫 번째, 도전을 많이 하게 돼요. 도전을 많이 하게 되면 그 도전 속에서 실패도 경험하게 됩니다. 이 경험하면서 저는 배우게 되죠.
그럼 배우게 되면 어떻게 될까요? 사람은 성장하게 되어 있습니다. 그럼 성장한 사람은 그 다음에는 나눔을 주면 돼요. 기여를 하고 나눔을 주면 이 하나의 가정 중에 그 후회라는 부분이 들어간다고 생각하기 때문에 지금도 앞으로도 이 과정을 항상 겪을 거고, 겪는 과정에서 이제 좌절하고 후회하는 시간은 최대한 짧게 가져가고, 아까처럼 배움, 성장, 그 다음에 나눔 쪽으로 더 많이 시간을 드리는 쪽으로 저는 앞으로 살 생각입니다. 여러분들도 분명히 후회를 하셨을 것 같은 경험이 있을 겁니다. 그죠? 그런 경험이 있더라도 제가 오늘 얘기했던 내용들을 좀 생각하면서 후회는 짧게 가져가고 그 하나의 성장으로 더 가져가셔서 여러분들도 좋은 사람들에게 많은 나눔을 주고 성장하고 기쁨을 갖는 그런 삶이 됐었으면 좋겠습니다. 감사합니다.